จอคนถูกใจ บ่อยากปล่อยให้โอกาสพลาดไป บ่อยากให้มันหลุดลอยไป ย้านคนคาบเอาไปกินก่อน ย้านคนอื่นคาบเอาไปกินก่อน รู้จักกันบ่ถึงเดือน รู้จักกันฮอดบ่ถึงเดือน เอาจั่งใดบาดนี้ ผู้สาวอยู่โรงงานมันก็หลายเด้ ถ้าขืนช้านี่ผู้ชายคนนี้เสร็จแท้แน่นอน บ่ได้ ตัดสินใจ หอบกระเป๋าไปอยู่ห้องเขาเลย ฉันไปก่อน ฉันได้ก่อน เพิ่นว่า พ่อแม่ก็บ่บอก พ่อแม่ก็บ่บอกว่า โอ้ ข้อยสิเอาผัวเด้อ ข้อยสิเอาผัวเด้อ ข้อยมักบ่าวตอนนี้ ข้อยมีคนรู้ใจแล้ว ก็บ่บอก คือเจ้าของมัก เจ้าของตัดสินใจ คิดว่านี่มันคือชีวิตเจ้าของ ครอบครัวเจ้าของ ผัวเจ้าของ คันแม่นเอาไปแล้ว มันคือการตัดสินใจว่าซั้นเถาะ ก็เลยเอา เอาไปแล้วเป็นจั่งใดบาดนี้ มันบ่เป็นอย่างที่คิด ความคิดความฝันว่า โอ้ย ตั้งหน้าตั้งตามาทำงานเด้ สิมาหาเงินจักก้อนหนึ่ง เอาไปลงทุนเฮ็ดการเกษตร อยู่กับครอบครัว ดูแลพ่อแม่ ถ้าเกิดมีลูกมีผัวในภายภาคหน้า สิพากันไปเฮ็ดไปสร้าง ทำมาหากินอยู่บ้านเกิดเจ้าของ ความคิดเอาไว้ ทำงานไปก็สิส่งเงินไปให้พ่อแม่บ้าง เก็บบ้าง เป็นเงินก้อน คิดไปอีกว่าพอมาเจอผู้ชายคนนี้ เอ้า มันดีแล้วเด้ มีคนมาซ่อยหา คนเดียว จั่งใดมันสิดีส่ำสองคน ความคิดของเพิ่น ก็เลยเอาผัว พอเอาไปแล้ว รู้จักกันแค่ 1 เดือน เอาไปแล้ว ก็ดูมีความสุขแรกๆ ของใหม่เนาะ ของใหม่มันก็เริ่มแบบว่ายังมีความหวาน ผักกะเดาก็ว่าหวาน ขมปานใดก็ว่าหวาน เป็นธรรมดาของชีวิตคู่ พออยู่ไปแค่ 1 เดือนเท่านั้น เอา 1 เดือนผ่านไป ไวเหมือนโกหก ความหวานยังบ่ทันเท่าใดเลย กลายเป็นขมซะแล้ว คือฝ่ายชายเนี่ย เริ่มจะออกอาการ แสดงอาการ แสดงธาตุแท้ออกมาแล้วว่า ชอบดื่ม สังคมเพื่อน การพนัน เอาเบิดซุอย่าง บาดนี้คนดีๆ คนที่แสนดี คนที่แบบเพอร์เฟกต์ โอ้ย ในความคิดในหัวเนี่ย มันหายไปในพริบตา ป๊าด บ่เคยคิดมาก่อนว่าผู้ชายคนนี้จะเป็นเขาขนาดนี้ เฮ็ดจั่งใดล่ะบาดนี้ ไปอยู่นำเขาค่าดองก็บ่ทันได้ บ่ทันเว้าฮอดถึงเรื่องการแต่งงานด้วยซ้ำไป เขาออกไลน์แล้ว มันสิทนอยู่นำเขาได้บ่ พอเขาออกไลน์ปุ๊บ เอาดื่ม ไปทำงานไม่รอด เมียก็หาเลี้ยง อ้าว เล่นการพนันพร้อม อันใดที่บ่ดีเอาเบิดซุอย่าง งานเข้าแล้วบาดนี้ งานเข้าแล้ว คิดทบทวนกลับไปคำพ่อแม่ว่า อุ้ย ลูกคือฟ้าวแท้ สิอยากอิหยังมากมายแท้ เพิ่งจะไปทำงาน เพิ่งจะเจอกันบ่ถึงเดือน อดเอาซะก่อน เบิ่งกันไปนานๆ ซะก่อนลูก อย่าสิใจร้อนหลาย บ่ทันแล้ว ไปอยู่นำเขาหั้นบ่บอกพ่อแม่ มาอีกทีบอกอีกที จนเขาสิออกไลน์แล้ว พ่อแม่จั่งได้ฮู้ ทีนี้พอเจอเหตุการณ์แบบนี้แล้วบ่กล้าบอกไผ อายก็อาย ค่าดองก็บ่ได้ ป๊าด คันแม่นว่าทนบ่ได้ก็สิถิ่มหนีนี่ เสียโตถิ่มซื่อๆ เป็นของฟรี บ่ฮู้โต บาดนี้เหตุการณ์มันเริ่มหนักขึ้น ผัวนี่งานบ่ค่อยทำ สรุปคือตัวเองนี่มาหาเลี้ยงเขา ไหนจะเลี้ยงพ่อแม่ทางบ้าน ไหนความฝันเจ้าของสิสลาย ไหนสิมาเลี้ยงผัวอีก เงินนี่ ทำงานเงินเดือนออกนี่ ผัวขอ บ่ให้ลัก เอาไปซ่อนไว้ไสก็เห็น คนสิเอาของคนเนาะ เอาไปซ่อนไว้ไสก็เห็น โอ้ย เหลือจะทน เมียเหลือจะทน มีเพื่อนสนิทอยู่คนหนึ่ง ก็ทำงานนำกัน ด้วยความสงสาร สนิทกัน อยู่ทำงานด้วยกันจั่งซี้ เห็นกันซุมื้อ ก็เลยไปแบบ ไประบาย ไปเล่าให้ฟังว่า โอ้ย ชีวิตฉันตอนนี้ คิดว่ามันจะดี มีผัวแล้ว มันคือแย่แท้ ถ้าฮู้จั่งซี้ฉันบ่เอานะ แต่งก็บ่ทันได้แต่ง โอ้ย ฉันเสียตัวฟรีๆ แถมฉันก็ยังมาเหนื่อยหาเงินเลี้ยงเขาอีก สิเฮ็ดจั่งใดน้อ เพื่อนเลยว่า เอาจั่งซี้ ถ้าเกิดว่าอยากเลิก มีอยู่หนทาง หางานใหม่ หนีไปจากหม่องนี้ ไปอยู่ไสให้มันไกลๆ ที่แบบว่าผัวเนี่ยมันสินำบ่พ้อ ถ้าเป็นหยัง ถ้าเห็นกันอยู่ ถ้าหนีแล้วเขาไปง้อก็กลับมาคือเก่า หนีไปบ่ทันเท่าใด เขาไปหาก็ใจอ่อนคือเก่า เพื่อนก็เลยว่า คิดให้ดี ถ้าตัดสินใจแล้ว สิหางานใหม่ให้ ให้เวลาคิด 3 มื้อ อย่าคิดเหิง ถ้าคิดเหิงมันสิเสื่อม คือหมายถึงว่ามันสิลืม มันสิแล้วแล้วไป ทีนี้เพื่อนก็ว่า โอเค ผ่านไป 1 คืน ให้มาให้คำตอบ เพื่อนว่า หางานให้ฉันใหม่เลย ฉันทนบ่ไหวแล้ว เมื่อคืนนี้ที่ผ่านมา คือว่าผัวนี่ขอเงินบ่ได้ ซอกหาบ่เห็น ใช้กำลัง ใช้กำลังก็บ่ได้ถือว่ามากมาย ตบหน้าทีหนึ่ง โดยการทะเลาะกัน ทะเลาะธรรมดา คนโมโห ด้วยคำเว้าต่างๆ นานา ก็เลยผัวก็ทำร้ายร่างกายโดยการตบครั้งหนึ่ง นางเสียใจ แต่งก็บ่ได้แต่งนะ เอาผัวเนี่ย แถมฉันยังมาเลี้ยงอีก เป็นหยังสิต้องทน สิอยู่เฮ็ดหยังล่ะ เป็นบ้าซั้นบ่ ตัดสินใจบอกเพื่อนว่า หางานให้ฉันใหม่ บุญคุณครั้งนี้ฉันสิบ่ลืมเลย ด้วยความที่แบบว่าเห็นแล้วสงสารจั่งซี้เนาะ คนดีๆ กันจั่งซี้ ก็หางานให้เป็นแม่บ้าน แม่บ้านอยู่แบบไกล ไกลจากที่อยู่เนี่ยพอสมควร จั่งใดจั่งใดมันก็หาบ่เจอ แล้วที่สำคัญตอนที่จะไปคือลักไปบ่ต้องให้ไผฮู้ เพื่อนแนะนำมา เอาที่จำเป็น เสื้อผ้า ถ้ามันหลายก็ถิ่มมันไว้ ถิ่มให้มันเป็นขยะ ให้มันเป็นภาพบาดตามันไป อย่าไปสนใจ เอาแต่เจ้าของนั่นออกมา แล้วก็หนีไปแบบไร้ร่องรอย เพื่อนบอกว่า หยังบ่หยังก็ให้ล่องหนไปเลย เป็นการดี บ่ว่าไผคือกัน สนิทปานใดก็ตาม บ่ต้องเล่าให้ฟัง เพื่อหยัง มันสิตามဆောตามถาม มันสินำพ้อ แล้วทีนี้ถ้าเกิดว่ามันนำพ้อแล้วมันสิไปบ่รอดอีกคือเก่า เขาไปตามง้อก็สิใจอ่อนกลับมา เพื่อนก็ออกความคิดเห็นเนาะ แนะนำมา อ้าว นางก็ว่า เอาจั่งใดก็เอา เอาจั่งซั้นก็ได้ว่า อยากจะมีอนาคตที่ดี แบบว่าอยากจะเริ่มต้นใหม่ ตัดสินใจไปตามคำแนะนำของเพื่อน เขาจัดหางานให้ เพื่อนก็จั่งดี จั่งดีแล้วก็ช่วยเหลืออีหลี ได้งานใหม่เป็นแม่บ้าน คือแบบว่ามันก็สิมีแบบว่า มีแต่เจ้าของกับเจ้านายที่รู้จักจั่งซี้ คนอื่นบ่มีไผฮู้อยู่แล้ว เพราะบ่บอกไผเนาะ หอบกระเป๋าออกจากบ้านเลยเด้ ผัวกลับมาจากทำงาน ในมื้อนั้นผัวไปทำงาน เมียก็บอกว่า ข้อยบ่สบาย โน่นนี่นั่น ข้อยบ่ไป ผัวก็ถามว่า คือบ่ไปทำงาน จั่งซี้นะ พอกลับมา ห้องว่างเปล่า เสื้อผ้าบางส่วนหายไป ผัวก็เริ่มใจบ่ดีแหละ พอทีนี้รอแล้วรออีก เมียบ่กลับมา ผ่านไปเช้าวันใหม่จั่งซี้ ก็ยังบ่ทันเห็น ผัวก็บ่ฮู้ว่าเมียเนี่ยลักหนี ทีนี้ถามจากคนรู้จัก ถามจากเพื่อนร่วมงาน ถามจากคนนั้นคนนี้ เพราะว่าเมียน่ะ คือบ่มีญาติพี่น้อง มีแต่คนรู้จักตอนที่มาทำงาน จั่งใดจั่งใดก็สิบ่หนีไปอยู่กับเขาดอก มันเป็นภาระคนอื่น ถามแล้วถามอีกบ่มีไผเห็น ไผก็ว่า โอ้ บ่เห็นหนีไปไสล่ะ เสียไปไส บ่แม่นเขาเมือบ้านบ่ ไปเฮ็ดอิหยังให้เขาเสียใจ เขาจึงถิ่มหนี เพราะว่าคนที่รู้จักกัน เพื่อนจริงๆ อะ เขารู้นิสัยใจคอว่าผู้ชายคนเนี้ยบ่แม่นคนดี ไผที่ได้เป็นเมียนี่บ่ โคตรซวยเลย เพราะว่าผู้ชายคนเนี้ยมีเมียมาแล้วหลายคนคัก อยู่นำกันบ่ถึงเดือน มากสุด เก่งสุด อดทนสุด บ่เกิน 2 เดือน เพราะหยัง เพราะอย่างที่ฮู้ พฤติกรรมต่างๆ นานา ก็จะเป็นแบบนี้ เมียถิ่มหนีตลอด ทีนี้พอเมียไปมีชีวิตใหม่ อ้าว ตั้งหน้าตั้งตาทำงาน เป็นการเริ่มต้นใหม่ มีเงินเก็บ มีเงินฝากหาให้พ่อแม่ เงินเก็บก็มี บ่มีไผมาลัก บ่มีไผมาขอ บ่มีไผมาเซ้าซี้ เอาเงินนำเจ้าของ ชีวิตมันดีขึ้น ใช้เวลาบ่นานกับการลืมผัวคนนี้ เพราะหยัง เพราะว่าเขาเฮ็ดกับเจ้าของไว้หลาย ความเจ็บปวดมากกว่าความดี ก็เลยลืมง่าย แล้วทีนี้ผัวน่ะจะกลับไปถามหานำพ่อแม่เขาก็บ่กล้า เพราะหยัง บ่เคยไปหาพ่อแม่ด้วยซ้ำ ไกลไปยังบ่ทันรู้จักซ้ำ ขอก็บ่ได้ขอ แต่งก็บ่ได้แต่ง สิไปซั้นติล่ะ บ่กล้า บ่กล้าไปหาพ่อ ถามพ่อแม่ โทรไปแม้กระทั่งเบอร์โทรยังบ่รู้ เวลาแค่ 1 เดือนรู้จักกัน อยู่นำกันแค่ 1 เดือน ผัวบ่เคยถามว่าพ่อแม่เป็นจั่งใด บ่เคยโทรไปหา บ่เคยคุยอิหยัง พอเมียหนีไปแบบนี้ มันก็เท่ากับว่าบ่ฮู้สิเดินต่อจั่งใด เพราะว่าความเป็นจริงเนาะ ผัวเนี่ย ถ้าเป็นแบบนี้คือบ่มีไผบอกก็รู้เลยว่าเขาบ่ได้จริงใจ มีของฟรีให้กินเขาก็กินแล้ว มีคนหาเงินให้ใช้เขาก็ใช้แล้ว แล้วทีนี้ชีวิตหลังจากชีวิตพัง ไปเริ่มต้นใหม่ หางานใหม่ ได้เจ้านายใหม่ เป็นงานที่ดี แล้วก็บ่มีไผมา รังแกหรือว่ามาขอแบมือขอเงิน ชีวิตก็ดีขึ้น มีเงินเก็บ ชีวิตฝันที่ว่าฝันไว้ โอ้ ข้อยสิเก็บเงินเป็นสักก้อนหนึ่ง กลับไปอยู่บ้านข้อย คือแบบว่าไปลงทุนทำการเกษตร หรือว่าหยังก็ซ่าง เพื่ออยู่กับพ่อแม่ ดูแลครอบครัวเจ้าของ ชีวิตเริ่มจะเห็นแววมาแล้วว่า โอ้ เริ่มจะใกล้ความฝันเข้ามาทุกทีแล้ว ถ้าบ่ไปสะดุดหรือว่าเสียจังหวะกับผัวเนาะ ถ้าบ่ใจร้อน ยากหลาย พ้อหน้าเขาเอาซ้ำ ก็เลยบ่เป็นอย่างว่า พี่น้องได้ฟังคลิปนี้แล้วมีความคิดเห็นจั่งใด อันนี้ข้อยเว้าขึ้นมาเรื่องนี้นี่ เพื่อสาวๆ ที่บ่ทันเคยมีผัว ไผใจร้อน เอาเด้อ เจอหน้ากันก็อย่าฟ้าวใจร้อน ใจเย็นๆ เบิ่งกันไปนานๆ จะได้เห็นว่าผู้ชายคนนี้ดีแท้บ่ มันสร้างภาพ หรือว่ามันแค่แสดงซื่อๆ หรือว่าเขาหลอก เบิ่งกันคักๆ ก่อน จะค่อยเอาเนาะ เจอกันคลิปหน้าพี่น้อง ขอบคุณทุกการรับชม ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ